కుడి ముక్కులోంచి గాలి సరిగ్గా రావడం లేదు, కుడి చెవిలోకి నొప్పి కూడా వస్తుంది. ఈ కుడి ముక్కులో గాలి రాకపోవడం అనేది అడల్ట్ పేషెంట్స్ అయితే జనరల్గా ఉండేది డిఎన్ఎస్ అనే కారణం ఉంటుంది, డీవియేటెడ్ నాసిల్ సెప్టమ్, అంటే బోన్ వంకర. అది పెరుగుదలతో కానీ లేదంటే ఏదైనా చిన్న దెబ్బ తగ్గడం వల్ల కానీ బోన్ వంకరపోయినప్పుడు అబ్జెక్ట్ మూసుకుపోతుంది. రేర్గా బోని ఎట్రేషియా అంటారు, అంటే చెవిలో ముక్కు లోపల హోలే పూర్తిగా ఫామ్ కాకపోవడం, ఆ స్టెనోసిస్ హోల్ సన్నగా ఫామ్ కావడం. ఇవి ఏమైనా సరే మనం సిటీ స్కాన్ చేస్తే ఇవాల్యుయేషన్ అవుతుంది. ఏ ప్రాబ్లం ఉంటే ఆ ప్రాబ్లం సర్జికల్గా రెక్టిఫై చేయాలి. డిఎన్ఎస్ కానీ ఎట్రేషియా కానీ స్టెనోసిస్ కానీ మందులతో తగ్గవు. చెవిలో నొప్పి దేనికంటే ఏ స్వరం అంటారు, ముక్కు ఎప్పుడైతే బ్లాక్ అయిపోతుందో అటుపక్కన ఇన్ఫెక్షన్ బ్లాక్ అయ్యి ఇన్ఫెక్షన్ యూస్టేషన్ ట్యూబ్ అని ఉంటుంది, చెవి నుంచి ముక్కు వెనకాల కనెక్షన్. ఆ యూస్టేషన్ ట్యూబ్ ద్వారా ఇన్ఫెక్షన్ చెవిలోకి స్ప్రెడ్ అయ్యి తరచుగా నొప్పి వస్తుంది. దీన్ని ప్రాపర్గా 6 weeks ట్రీట్ చేసి బోన్ స్ట్రైట్ చేస్తే చాలా మందిలో ఫ్రీక్వెంట్గా చెవి నొప్పి వచ్చే అవకాశాలు తగ్గుతాయి.